నేండు మావోరు ఖానాపూర్ ఎమ్మెల్యే సాబ్ వెడ్మ బొజ్జు పటేల్ సాబు నేండు కోయపున్నం గోండ్వానా రాయ్ దర్బార్త పాంప్లెట్ తన్వ క్యాంప్ కార్యాలయం నగా విడుదల కీతోర్. ఈ సందర్భంగా వడ్కసరే తప్పకుండా మావ గోండ్వానా ఆదివాసీ సమాజనగా సంస్కృతి సాంప్రదాయాలకున్ కాపాడన, అహనే మావ పేన్కు బవైతే మంతంగో అవకున్ తప్పకుండా సమ్దిరే ఇగే వాసి పొరల్కు వెహ్చి రిజిస్టర్ కియన ఇంజరే ఈ సందర్భంగా ఇద్ కార్యక్రమం విజయవంతం కియన ఇంజరే 28 తారీఖున్ మంత మత్తడి గూడతగా తప్పకుండా సమ్దిర్ వాయన ఇంజరే మావోరు గౌరవ ఖానాపూర్ ఎమ్మెల్యే వెడ్మ బొజ్జు పటేల్ సాబ్ సమ్దిర్కునే కొరెంజన్ కిసి వెహ్తోర్. అహనే ఇది పాంప్లెట్ గిరే ఈ సందర్భంగా విడుదల కీతోర్. సమ్దిర్కును జై సేవ. కోయపున్నం గోండ్వానా రాయ్ దర్బార్ ఇంజరే మత్తడితగా 28 తారీఖు 3వ నెల 2025 శుక్రవారం నేటి ఇరువలాత. ఇది రాయ్ దర్బార్ ఇన్వల్ బారితెకే మావంగు గోండ్వానతగా ఆదివాసీతగా బచ్చలైతే పేన్కు మంతము, గావ్గాడత పేన్కు అని మావ వంశత ఇతకే సమాజన పెర్సా పేన్కు అహనే రోక్నా గిరే నాందే మాయవలికు పావె మావైతే పేన్కు మంతము అవు సమ్ది లిస్ట్ కీవల్ మంత. అది లిస్ట్ కీసి గవర్నమెంట్ సార్ కియలాగరు. బారితెకే నేండు మధ్యప్రదేశ్ నగా సపరేట్ జీవో వాత, తాన్ లాసి గిరే తెలంగాణతగా ఆల్రెడీ మావోరు తెలంగాణ ముఖ్యమంత్రిని భేట మాతెర్. ఓరు మాకు లిస్ట్ సార్ కెంపిత్తోరు. తాన్ లాసి ఆదిలాబాద్ జిల్లాతగా నార్నాటూర్, పాట్లాల్, దేవరి, అహనే పెర్సాంపేంటూర్, కట్టడం, పాట్లాల్, మొక్షాల్, పర్దాంజీ అనే బిర్దుపంకు వీరు తోటి అహనే ఉండే మావ నా రోక్నగా నాందే మాసెర్ బవైతే మంతము, జంగుబాయి మందవచ్చు, భీమార్ పేన్ మందవచ్చు, అవ్వల్ మందవచ్చు. ఉండే బవ్గిరే పేన్కు మందార్తే ఊరు కంపల్సరీ మూందు ఫోటోము అని ఊరు ఆధార్ కార్డు పీసి తప్పకుండా మావ మత్తడి గూడతగా 28 తారీఖు నేటి శుక్రవారం నేటి కంపల్సరీ వాయన. వాతెకెనే అగ లిస్ట్ కీవలాంత, లిస్ట్ కీసి గవర్నమెంట్ సార్ కీవలాంత. బారితెకే మరటు పేన్ కీసెర్ మంతటు, మా మరటు పేన్ కీసెర్ మంతటు బస్కెడలో తొలతల్ బతి గవర్నమెంట్ గుర్తింపు సెల్లే. నేండు మరటు నన్న మంతోన్ బతి నాగిరే ఆధార్ కార్డ్ పహలే, ఇన్కమ్ క్యాస్ట్ తెండలాగర్. అదివేసే మావా పేన్కున్ గిరే సమ్దిర్ ఉంది సర్టిఫికేట్ పహలే, గుర్తింపు పహలే, బద్ పేన్ ఆందు, తాను కట్టడల్ బోర్ ఆందు, దేవరి బోర్ ఇన్వల్ మాకు సపరేట్ గవర్నమెంట్ గుర్తింపు వాయన్ లాసి ఇది కార్యక్రమం కీసెర్ మంతం. తాన్ లాసి మిమెటు ఆదిలాబాద్ జిల్లాతురు సమాజ పెద్దలకు కట్టడలి, పెర్సాపేన్ను కట్టడలి, పాట్లలి, పర్దాంజీ సమ్దిరే వాసి తేను విజయవంతం కియన, అని మీవ ప్రూఫ్‌ల్కి తరన ఇంజరే మావ కొరెంజన్ మంతం.